二百一十苹果日报、中环在线、负二三代搞慈善泳赛吴宗权贴定基再收机。二零一五年七月十日财经要闻：B 零六中环在线李华华本地富豪二三四代一年一度公开收机乐。U 公益金会得封百万咏，仲有几个月又到啦。旧年吸引到唔少城中富豪后代齐齐为善事出海游翻转。 变相亦都系大家食住花生，睇桥 Z 富豪苏基任 M 机会李文桥冯月津都画上由画说活动筹委会由会德丰零二零主席吴宗权利丰四九四房氏家族约凑近 Z 东亚零二三副行政总裁李文桥同埋中港照相一一二三副主席孙道宏四大公子组成，旧年徐玉提谦显察落 A。 mù fit 韭鱼，啲宗权，新体力行继续参赛。旧年，佢由公开赛叻去二名，一身倒三角，新型唔只睇得，仲好游得。至于其他三位公子，听讲话都好乐意游埋一份，但系要睇时间就唔就到，唔知系咪惊拍埋吴宗权到，新型可能输一节呢？ 其实呢个慈善泳赛近年都搞得有声有色，仲一年比一年多本地富豪落水。旧年有行会成员陈志思参加领袖赛，虽则成绩麻麻，但估计佢敢注重健康。早排众周球星林峰、林珠豪访港期间，同对方斗翻长波。今年无理由唔落场游，又多转命。旧年咁多富豪 n、嗯、代参赛。 好多平日同学签，诶唔系咁睇到身材系点茂茂 L 一次过曝光晒出博 C，好似话自一二七主席刘明伟估唔到有个肚腩仔。如果今年继续落水，以佢咁认真，唔服输堆粉嚣，诶、欸、睇场、欸、能都会操一操 fit 自己啦。今年比赛就十月二十五号，吓 L、欸、水湾搞，费事暑假期间俾台风影响。 Liwa wa liwa wa now, Apple Daily